비행기 날개가 왜 비스듬하게 돌아가 있을까? 한쪽은 앞으로 한쪽은 뒤를 향하고 있는 이 이상한 구조를 가진 비행기는 바로 나사가 만든 AD-1입니다. 날개를 최대 60도까지 회전시킬 수 있다는 특징이 있습니다. 그런데 왜 나사는 이런 실험을 했을까요? F-14 톰캣 같은 전투기에선 가변이 구조가 있었지만 양쪽 날개를 동시에 움직이는 방식은 구조가 복잡하고 무겁다는 단점이 있었죠. 그래서 나사는 단일 피벗 포인트로 날개를 한쪽으로만 회전시키는 오블리크 윙 설계를 실험하게 됩니다. 하지만 날개가 비대칭으로 움직이다 보니 고속에서는 조종성이 급격히 떨어지고 실속 시 한쪽 날개만 양력을 잃어 기체가 뱅글뱅글 도는 스파이럴 다이브로 빠질 위험도 있었죠. 그런데 1979년부터 1982년까지 총 79회의 비행을 수행했는데 단 한 번의 추락 없이 실험이 끝났습니다. 하지만 조종 안정성 문제로 실전 투입은 결국 무산되었다고 하네요.